안녕하세요. 재테크의 모든 것의 제모돼지입니다. 오늘은 지난 시간에 이어서 두 번째 리딩 따라가기 컨텐츠를 진행해 보려고 합니다. 소액 투자자분들의 눈높이에 맞춰서 진행을 할 예정이고요. 2만원 기본 마틴으로 진행을 하겠습니다. 마틴 기법은 이전 영상에서 안내드린 대로 실격 시 다음 진행 금액을 올려서 진행하는 매매 기법입니다. 2만원 실격 시 45,000원, 45,000원 실격 시 10만원, 10만원 실격 시 22만원, 이런 식으로 금액을 올려줄 겁니다. 초기 투자금은 250만원 정도로 시작을 할 거고요. 금일 익절 목표가는 15만원으로 설정을 하겠습니다. 익절가를 미리 정해두는 이유는 시청해주시는 분들도 잘 알고 계시겠지만 투자를 진행함에 있어서 가장 조심해야 할 것이 바로 욕심이기 때문입니다. 욕심을 부려 더 큰 수익을 보고자 진행을 하시다 보면 큰 손실 시에 판단력이 흐려져 분노 베팅으로 이어질 수 있으니 꼭 익절가를 정해주시길 바라겠습니다. 저 같은 경우는 기본적으로 투자 진행 금액의 5에서 10%를 당일 익절가로 설정하고 있고요. 이전 영상에서 언급했던 계약 시간, 마감 시간, 매수 매도를 확실하게 확인하시면서 진행을 하실 겁니다. 오늘은 짧게 진행하면서 단시간에 수익이 얼마나 나오는지 직접 보여드리도록 하겠습니다. 지금부터 시작합니다.
저의 오늘 하루 익절 목표는 15만원이기 때문에 저는 여기서 익절을 하겠습니다. 투자의 기본은 욕심은 금물, 알고 계시죠? 첫 번째도 익절, 두 번째도 익절이 가장 중요하십니다. 내 손에 쥐어야 수익이라는 것 다시 한번 명심해 주시고요. 그럼 오늘 리딩 따라가기 컨텐츠는 여기서 마무리하겠습니다. 구독과 좋아요, 알람 설정 부탁드리고요. 다음 영상에서 인사드리겠습니다.